새벽 공기가 유난히 달라지는 계절입니다. 하루를 깨우는 가장 조용한 시간, 새벽 공기는 어딘가 다정합니다. 차가운 이슬이 맺힌 잎을 따라 걷다 보면 뺨을 스치는 바람이 말을 걸어옵니다. 잘 지내고 있냐고요? 조금 느려도 괜찮다고요. 햇살은 아주 천천히 풀잎 위로 내려앉고 기다렸다는 듯 벌이 날아듭니다. 새벽은 그렇게 당신의 마음을 두드리는 말 없는 편지가 됩니다. 지금 그 편지를 펼쳐봅니다. 당신의 글로 시작되는 이 하루를 함께 걸어봅니다. 겨울 새벽 방 안은 조용했습니다. 히터가 내뿜는 따뜻한 공기 사이로 찬 공기가 스며들며 창문에는 어김없이 김이 서리기 시작했죠. 눈을 뜨자마자 가장 먼저 마주한 건 흐릿한 창문이었고 그 너머로 보이는 건 잘 보이지 않았습니다. 마치 나의 오늘도 아직 선명하지 않은 채로 저 멀리에서 조심스레 다가오는 것 같았습니다. 나는 이불을 허리께까지 걷고 조심스럽게 일어났습니다. 따뜻한 물 한 잔을 마시고 그 온기를 아는 채 천천히 창가로 걸어갔죠. 김이 잔뜩 서린 창문. 그것을 천천히 손끝으로 닦아내자 차가운 유리의 감촉이 손바닥으로 전해졌습니다. 그 순간 문득 떠오른 감정이 하나 있었습니다. 기다림이었습니다. 이 계절이 주는 감정 중 가장 조용하지만 깊은 감정. 겨울의 새벽은 늘 어떤 기다림과 함께 있었던 것 같습니다. 내일을 기다리고, 해를 기다리고, 어떤 소식을 기다리고, 혹은 아무 일도 일어나지 않기를 바라는 기다림. 창밖엔 아직 어둠이 남아 있었습니다. 간혹 지나가는 택시 불빛이 골목을 가로지르고 반쯤 녹은 눈이 얼어붙은 골목엔 아무 발자국도 없었습니다. 이른 아침의 침묵이 그런 풍경을 더 단단하게 만들어주는 듯했죠. 나는 유리창을 따라 조심스럽게 손가락을 움직이며 무심코 작은 원을 그렸습니다. 그 원 안에는 바깥 풍경이 조금 더 선명하게 들어왔고 그 풍경 속에 내가 오래전 봤던 장면들이 하나둘 겹쳐지기 시작했습니다. 예전 겨울방학이었던 중학교 시절이 생각났습니다. 아침마다 김이 서린 창문에 장난처럼 무언가를 그리곤 했었죠. 강아지 얼굴, 별 모양, 혹은 누군가의 이름.
지우고 나면 사라질 걸 알면서도 그 흔적을 남기고 싶어 했던 건 어쩌면 그 시절의 외로움을 견디는 방식이었는지도 모릅니다. 그때도 겨울은 이렇게 조용했을까요? 아니, 사실은 그 시절엔 조용함이 뭔지 잘 몰랐습니다. 조용한 새벽보다 시끄러운 하루의 끝에 쓰러지듯 잠드는 밤이 더 익숙했으니까요. 지금처럼 온전히 새벽을 감각하는 일은 아마 나이를 먹고 나서야 가능해졌던 것 같습니다. 나는 손바닥으로 창 전체를 닦았습니다. 그러자 겨울 하늘이 훤히 보였고 아직 태양이 떠오르기 전이라 그런지 회색빛이 도는 묘한 색감의 하늘이 펼쳐졌습니다. 그 하늘 아래 익숙한 옥상, 골목, 작은 공원 그리고 아직 불이 들어오지 않은 편의점이 보였습니다. 이따금 나는 이런 새벽이 무섭기도 합니다. 모든 것이 잠들어 있고 오직 나 혼자 깨어 있는 듯한 이 고요함 속에서 나는 나의 마음을 너무 많이 마주하게 되니까요. 쓸데없는 걱정, 지나간 후회의 장면, 미뤄둔 말들, 스스로조차 잘 모르는 감정의 찌꺼기들. 하지만 동시에 이런 새벽이 가장 편안하기도 합니다. 누구에게도 보이지 않는 시간, 어떤 소리도 강요하지 않는 공간. 그 안에서 나는 내가 되는 느낌을 받습니다. 꾸밈도 역할도 말투도 없이 그냥 가만히 있는 나. 창문에 김이 다시 서려옵니다. 손바닥으로 닦은 자리가 점점 흐려지고 그 자리에 다시 습기가 맺히는 걸 보며 나는 생각합니다. 모든 것은 결국 사라지고 다시 차오르는 법이구나. 감정도 기억도 관계도 마찬가지라는 것을. 예전엔 사라지는 것이 무서웠습니다. 잊히는 것도 놓아버리는 것도. 그래서 무엇이든 붙잡으려 애썼고 기억을 붙잡고 사람을 붙잡고 나의 감정을 붙잡았습니다. 그러나 이제는 조금 다르게 생각하게 되었습니다. 사라진다는 건 끝이 아니라는 것. 사라지는 자리에 다시 무언가가 찾아온다는 것. 오늘도 이렇게 창문엔 김이 서리고 나는 또 그것을 닫고 다시 흐려지는 걸 바라봅니다. 그 모든 순간이 반복되지만 그 안에 담긴 감정은 조금씩 다르다는 것을 압니다. 마치 사랑처럼 늘 같은 말, 같은 행동, 같은 시간 속에서 매번 다른 마음이 드는 것처럼 이 새벽의 김서림은 어쩌면 그런 감정의 표면일지도 모릅니다. 가볍고 연약하지만 쉽게 사라지지 않는, 닦아내면 사라지지만 곧 다시 맺히는 나는 오늘도 이 창가에서 하루를 시작합니다.
흐릿한 유리창 너머를 바라보며 또 하나의 기다림을 품고 있는 내 마음을 바라보며 그리고 생각합니다. 사람의 마음도 어쩌면 이런 창문 같다고. 닦아낸다고 해서 완전히 맑아지는 건 아니지만 그 과정을 반복할수록 조금씩 더 투명해지는 것. 그래서 나도 오늘도 그 과정을 기꺼이 감내하며 살아갑니다. 나의 내일이 흐릿한 오늘보다 조금 더 선명하길 바라며 한동안 잊고 지냈던 물건들이 있다. 책장 뒤에 숨어 있거나 창고에 쌓여 있거나 혹은 아무렇지도 않은 얼굴로 내 방 한켠에 놓여 있다가 어느 날 문득 존재감을 드러낸다. 그중 하나가 바로 그 낡은 라디오였다. 아버지가 쓰던 물건이었는지 혹은 오래전 이사 오기 전부터 있었던 건지 기억은 확실치 않다. 그저 그 낡은 갈색 라디오가 어느 날 우연히 책장 밑을 정리하다가 발견되었을 뿐이다. 먼지가 수북이 쌓여 있었고 다이얼은 좀처럼 돌아가지 않았다. 하지만 나는 어쩐지 그 라디오를 켜보고 싶어졌다. 전원을 연결하고 안테나를 세웠다. 지잉 하고 잡음이 들렸고 이윽고 아주 희미한 음악이 흘러나오기 시작했다. 이상하게도 라디오는 완벽하게 작동하지 않았지만 첫 번째 곡만은 제대로 재생해졌다. 마치 오랜만에 찾아온 손님을 맞이하듯이 딱 한 곡. 그 노래는 정말 낯익었다. 하지만 바로 제목이 떠오르지는 않았다. 기억 저편에서 천천히 부유해 오듯 그 멜로디는 내 감정의 한 조각을 건드렸다. 그리고 나는 그 순간 아주 오래전의 어느 겨울 아침을 떠올렸다. 중학교 2학년. 교복 바지를 다려 입고 집에서 나서던 그 아침, 엄마가 부엌에서 그 노래를 따라 부르고 있었다. 라디오는 부엌 식탁 옆 작은 선반 위에 있었고 언제나 아침이면 켜져 있었다. 뉴스가 나오기도 했고 교통정보가 흘러나오기도 했지만 내가 가장 좋아했던 건 음악이었다. 특히 이 노래. 당시 나는 좋아하는 사람이 있었고 매일 아침 이 노래를 들으면 마치 그 사람을 더 가까이에서 느끼는 듯했다. 노랫말 하나하나가 내 마음을 대변해 주는 것 같았고 그래서 일부러 그 노래가 나올 때까지 시간을 늦추며 집을 나서곤 했다. 시간이 지나고 나는 많은 것을 잊었다. 노래 제목도 가수 이름도 노랫말도. 하지만 그때의 감정만은 이상하게 또렷이 남아 있었다. 부끄럽고 설레고 동시에 괜히 우울했던 감정.
그게 음악의 힘이 아닐까 싶다. 기억은 사라져도 감정은 남는다. 특히 음악은 우리가 무심코 지나쳤던 감정을 다시 데려오는 힘이 있다. 마치 마음속 서랍을 열어젖히듯이. 나는 라디오 앞에 앉아 그 노래가 다 끝날 때까지 아무 말도 하지 않았다. 눈을 감고 가사를 따라 흥얼거려 보았다. 그리고 놀랍게도 몇 마디가 입안에서 저절로 흘러나왔다. 그 말들은 언젠가 내 것이었고 지금도 나의 일부였다. 노래가 끝나자 라디오는 다시 잡음으로 가득 찼다. 그 후로는 어떤 채널도 잡히지 않았고 음악도 들리지 않았다. 딱 한 곡. 마치 그걸 들려주려고 수십 년의 침묵을 깨고 잠깐 깨어난 것처럼. 나는 그 라디오를 조심스럽게 닦아주었다. 고무로 된 다이얼을 다시 돌려보았고 갈라진 스피커 그물망도 살펴보았다. 다 낡고 바래고 깎인 흔적들이었지만 이상하게 아름다웠다. 마치 내 인생의 어딘가를 그대로 닮아있는 듯한. 지금은 스마트폰 하나면 수천 곡의 음악을 들을 수 있다. AI가 내 취향을 분석해 적절한 곡을 추천해 주기도 하고 가사도 화면에 친절하게 띄워준다. 하지만 이상하게도 그 아날로그 라디오에서 흘러나온 그 한 곡은 그 어떤 최신 기술보다 더 선명하게 내 마음을 울렸다. 우연히 마주한 음악, 의도하지 않은 재생. 그건 마치 오래된 친구가 아무 예고 없이 내 앞에 나타나 잘 지냈어? 하고 묻는 듯한 기분이었다. 나는 그 라디오를 방 안에 두기로 했다. 다시 작동할지는 알 수 없지만 그날의 경험만으로도 충분했다. 가끔은 그렇게 의도하지 않은 순간들이 가장 깊은 울림을 주는 것 같다. 그날 이후 나는 아침마다 새로운 음악을 하나씩 들어보는 습관을 갖게 되었다. 라디오가 아닌 내 스마트폰이었지만 마음은 늘 그날의 라디오 앞에 앉아 있는 것처럼 묘하게 조용하고 또렷한 상태가 되었다. 노래가 기억을 부르고 기억이 감정을 데려오고 감정은 나를 한 사람의 시간 속으로 다시 안내한다. 그 모든 것이 하나의 음악으로 가능하다는 것. 언젠가 또 다른 날, 또 다른 노래가 내 마음을 건드릴 것이다. 그건 지금은 모르는 노래일 수도 있고, 혹은 아주 예전부터 알고 있었지만 잊고 있던 멜로디일 수도 있다. 하지만 나는 이제 안다. 그 모든 음악에는 내가 살았던 시간이 숨겨져 있다는 걸. 그리고 그 시간은 잊고 지내던 나를 다시 꺼내주는 조용한 손짓이라는 걸. 그래서 오늘도 나는 조용히 음악을 틀어본다. 혹시 또 다른 나의 일부가 거기서 깨어나길 바라면서.
오후 3시. 그 시간은 늘 애매한 틈이었다. 하루의 절반은 이미 지나갔고 남은 시간은 아직 멀다. 점심에 포만감이 가라앉고 하루의 피로가 살짝 고개를 드는 시점. 무언가를 새로 시작하기엔 애매하고 끝내기엔 너무 이르다. 나는 그 시간에 찻잔을 꺼낸다. 그것은 하나의 의식이 되었다. 차를 고르고 주전자를 올리고 물이 끓는 소리를 듣고 잎을 담고 잎이 피어나는 시간을 기다리는 것. 하루의 흐름 속에서 잠시 벗어나 아무것도 하지 않는 시간을 나에게 허락하는 순간. 나는 찻잔을 손에 들고 조용히 빛을 바라본다. 그 안에서 햇살이 잎 사이로 반짝인다. 물 위에 일렁이는 빛의 무늬가 벽을 타고 흐르고 그 흐름은 내 마음을 따라 천천히 흘러간다. 찻잔 속 빛은 참 묘하다. 고요한 물 위에서 반짝이는 그 빛은 말없이 많은 것을 이야기한다. 어릴 적 마당에 물을 붓던 엄마의 손. 할머니가 들려주던 민화 속에 나오는 달빛 아래의 연못. 그리고 한때 사랑하던 사람과 나눈 카페의 창가자리. 모두 이 한 잔의 물빛 안에 겹쳐진다. 그건 단지 찬물이 아니다. 마음을 담은 그릇, 시간을 우린 향기, 조용한 기억의 재생이다. 어느 날은 홍차를, 어느 날은 캐모마일을, 또 다른 날은 녹차를 우리는 내 마음도 그렇게 달라진다. 쌉쌀한 날, 달큰한 날, 무영의 날. 사람의 마음도 차처럼 우리는 방식에 따라 전혀 다른 향을 내기 마련이다. 가끔은 누군가의 찻잔이 되고 싶다는 생각도 한다. 지친 마음을 조용히 덮어주는 따뜻함이 되고 말없이 곁에 머무는 안정이 되고 그저 옆에 있어주는 존재. 그걸 안다는 것만으로도 위로가 되는 존재. 한 모금 마시고 나면 몸이 먼저 반응한다. 등이 따뜻해지고 어깨가 조금 내려가고 눈이 부드러워진다. 그제서야 나는 나에게 말을 건넨다. 괜찮아, 여기까지 잘 왔어. 예전에는 시간을 쫓았다. 시계를 보며 조급해하고 계획표를 넘기며 불안해했다. 하지만 지금은 안다. 조금 멈춰야 다시 걸을 수 있다는 걸. 숨을 고르지 않으면 오래 가지 못한다는 걸. 찻잔을 내려놓고 창밖을 바라본다. 나뭇가지 사이로 오후 햇살이 스며들고 그 속에서 먼지들이 춤을 춘다. 아무 일도 일어나지 않는 시간 같지만 가만히 들여다보면 이 순간도 분명히 살아있는 시간이다. 문득 생각난다. 사랑하는 누군가에게 차를 내려준 기억. 별말 없이 마주 앉아 찬물을 따르던 순간. 그 사람의 손길, 찻잔을 감싸던 모양, 조용한 숨소리까지. 찻잔 속 빛은 그 모든 것을 기억하고 있었다.
나는 그때 나의 마음이 얼마나 따뜻했는지 그제야 다시 떠올렸다. 차를 마시는 일은 결국 나를 돌아보는 일이고 그 시간을 함께 나눈 사람을 다시 만나는 일이기도 하다. 어느 날은 혼자 마신다. 어느 날은 누군가를 떠올리며 마신다. 또 다른 날은 누군가와 함께 마신다. 그 모두가 각기 다른 빛을 가지고 있다. 찻잔 속 빛은 결코 같은 무늬를 보여주지 않는다. 마음의 상태, 날씨, 시간, 물의 온도, 그리고 그날의 내가 어떤 사람인지에 따라 그 안의 풍경은 달라진다. 나는 이제 알 것 같다. 찻잔 속의 빛이 그토록 아름다웠던 건 그 안에 내가 담겨 있었기 때문이라는 것을. 빛은 찬물에 반사된 것이 아니다. 나의 마음이 투명했기에 그 안에서 반짝일 수 있었던 것이다. 찻잔을 비우고 나면 허전하지만 그 허전함도 또 하나의 여백이다. 그리고 나는 그 여백에 또 다른 하루를 차곡차곡 채워간다. 오늘의 오후가 끝나면 다시 내일의 찻잔이 채워질 것이다. 그 안에는 오늘보다 더 깊은 향과 조금은 부드러워진 내가 있을지도 모른다. 나는 조용히 다시 물을 끓인다. 그것은 단순한 행위가 아니라 나를 다독이는 하나의 언어이자 삶을 천천히 음미하는 자세다. 찻잔 속 빛나는 오후. 그 안에는 내가 있고 내가 지나온 시간들이 있고 그리고 내가 사랑한 모든 순간들이 있다. 그것이면 충분하다. 지금 이 순간이 찻잔 속의 햇살처럼 반짝이니까. 정리라는 건 늘 무언가를 발견하는 일이기도 하다. 책장을 정리하다가 서랍 깊숙한 곳을 뒤지다가 나는 가끔 잊고 지낸 나를 마주치곤 한다. 그리고 이번엔 아주 오래된 노란색 일기장이 내 손에 들려 있었다. 겉표지는 색이 바래 있었고 모서리는 까맣게 달아 있었다. 일기장이라는 단어 대신 내가 적어놓은 이름은 하루 기록장. 그 이름부터가 사춘기에 나다운 어설픈 진지함이 묻어 있었다. 나는 잠시 망설이다 조심스럽게 첫 장을 펼쳤다. 2005년 4월 12일 화요일. 오늘은 아무 일도 없었다. 학교가 재미없었고 국어 시간에 발표를 못해서 속상했다. 짧은 문장이었지만 그 안엔 너무 많은 감정이 담겨 있었다. 그 시절 나는 감정을 조심스레 담아두고 그것을 꺼내는 걸 두려워했던 것 같다. 그래서 아무 일도 없었다. 는 말 속엔
많은 일들이 숨겨져 있었다. 손글씨는 삐뚤었고 띄어쓰기는 들쭉날쭉했다. 지금의 나였다면 단박에 지적했을 실수들. 하지만 그 모든 게 이상하게 따뜻했다. 부끄럽지만 사랑스러웠고 어색하지만 진심이었다. 페이지를 넘길수록 그때의 계절, 교실 냄새, 친구의 웃음소리. 심지어는 그때 신던 운동화의 끈이 잘 풀리던 기억까지 선명하게 떠올랐다. 기억은 사라졌지만 일기장은 그걸 다시 불러냈다. 그 시절 나는 어떤 미래를 상상했을까? 누가 내 옆에 있었으면 했고 어떤 사람이 되고 싶어 했을까? 일기장 속에선 구체적인 꿈보다는 막연한 외로움이 더 많이 느껴졌다. 나는 왜 이렇게 눈물이 많을까? 아무도 모르게 울고 싶은데 자꾸 들키는 것 같다. 그 한 문장을 읽는데 몇 분이 걸렸다. 어릴 적의 나는 지금의 나보다 훨씬 더 정직했다. 감정을 감추지 않았고 그것이 이상하다고 생각하지도 않았다. 지금의 나는 어떤가? 감정을 느끼는데도 자격이 필요한 것처럼 살아가고 있진 않은가? 슬프면 왜 그런지 설명해야 하고, 힘들다고 말하면 그럴 정도냐? 고 반문받는 시대. 그래서 우리는 점점 말이 없어지고, 그 대신 핸드폰 메모장에 SNS 피드에 술자리 한 켠에 조용히 감정을 밀어넣는다. 하지만 일기장은 오직 나만을 위한 것이었기에 그 안에서는 마음껏 무너질 수 있었고 어색하지 않게 울 수 있었다. 그게 참 소중했다. 나는 한참을 일기장을 넘기며 읽었다. 좋아했던 사람의 이름이 보이고, 시험 점수를 받고 울었던 날의 기록이 나오고, 처음 자전거를 혼자 탔던 날의 흥분이 묻어나기도 했다. 기억은 흐려졌지만 글씨는 그대로였다. 그때의 감정들이 종이 위에서 나를 기다리고 있었다. 과거의 나가 지금의 나에게 말을 걸고 있었다. 괜찮아, 나는 그때도 잘 버텼어. 그러니까 너도 지금 괜찮아질 거야. 나는 그 말에 조용히 고개를 끄덕였다. 시간은 흘렀고 나는 많이 변했지만 그 마음의 진심만은 여전히 유효했다. 문득 요즘 나는 일기를 쓰고 있던가 돌아보았다. 매일 수십 개의 메시지를 보내고 수많은 이미지를 저장하지만 정작 내 마음 하나를 고요히 써 내려간 적은 얼마나 되었을까? 나는 다시 일기를 써보기로 했다. 아무도 보지 않는 글, 그 누구의 평가도 받지 않는 문장, 그리고 지금 이 순간에 나를 담는 진심. 일기장을 덮고 나니 마음속에서 작은 목소리가 들려왔다. 나를 잊지 말아줘. 그건 어린 시절의 내가 지금의 나에게 부탁한 말 같았다.
일기를 쓴다는 건 기억을 보관하는 일이 아니다. 그건 마음을 들여다보고 흔들리는 나를 다시 붙잡고 나 자신을 알아보는 일이다. 지금 이 순간 삶이 조금 버겁게 느껴질 때 나는 일기장을 펼쳐야겠다. 다시 첫 장을 넘기듯 나의 이야기를 처음부터 천천히 따라가야겠다. 삶은 결국 수많은 첫 장들로 이어진다. 새로운 페이지를 넘기기 위해선 한 장을 온전히 마주해야만 한다. 나는 오늘의 일기를 쓸 것이다. 그리고 언젠가 지금의 나도 또다시 먼 훗날의 나에게 작은 편지가 되어줄 것이다. 비가 내리는 날, 나는 유난히 하늘을 오래 바라본다. 잿빛으로 물든 구름 아래 도시의 풍경은 조금 더 부드럽게 번져 있다. 창문을 타고 흐르는 빗물, 차창에 맺힌 작은 물방울들, 그리고 손에 들고 있는 우산 끝에 조심스럽게 매달린 그 하나의 빗방울. 그건 마치 떨어질 듯 말 듯 세상의 균형을 붙잡고 있는 무언가처럼 보였다. 나는 비가 오는 날 우산을 들고 걷는 것을 좋아한다. 빗소리는 늘 내게 음악이었고 빗속의 거리 풍경은 익숙한 공간조차도 낯설게 만들어 주었다. 사람들은 보통 고개를 푹 숙인 채 걷지만 나는 자주 멈춰서서 우산 위에 부딪히는 빗방울의 모양을 관찰하곤 한다. 그날도 그랬다. 오래된 약속을 위해 집을 나선 오후, 비는 제법 꾸준히 내리고 있었다. 나는 파란색 줄무늬가 있는 우산을 펼쳐들고 버스정류장까지 걸었다. 그 짧은 거리 속에서도 얼마나 많은 빗방울이 우산에 부딪혔는지 모른다. 그 소리 하나하나가 내 머릿속에 복잡한 생각을 조금씩 지워주는 듯했다. 정류장에 도착해 잠시 멈췄을 때 내 눈에 들어온 건 우산 끝에 매달린 빗방울 하나였다. 그건 아주 작고 투명했지만 믿기지 않을 만큼 무거워 보였다. 그 작은 물방울 안에 세상이 거꾸로 비춰지고 있었다. 길을 건너는 아이와 개, 젖은 머리칼을 말아준 여학생, 그리고 나 자신까지 모든 게 뒤집힌 채 그 작은 공간 안에서 흔들리고 있었다. 순간 이런 생각이 들었다. 우리는 모두 어쩌면 떨어질 듯 말 듯한 존재가 아닐까. 붙잡고 있는 것 같지만 사실은 언제든 무너질 수 있고 흐르지 않기 위해 온 힘을 다해 버티고 있는 그런 상태. 비는 계속해서 내리고 있었고 우산 끝의 물방울은 점점 커졌다. 다른 빗방울들이 모여들었고 그 경계는 무너질 듯 이어졌다. 그러다 어느 순간 톡소리를 내며 바닥으로 떨어졌다. 아무런 저항도 없이 자연스럽게, 그리고 조용히. 그 순간 왠지 모르게 내 마음도 덜컥 무너졌다. 아무 일도 아니었는데 그저 빗방울 하나가 떨어졌을 뿐인데
내 안에 쌓여있던 감정들이 그와 함께 툭 쏟아지는 느낌이었다. 누군가의 말 한마디, 스쳐간 표정 하나, 혹은 이처럼 사소한 풍경 하나에도 우리의 마음은 갑자기 흔들린다. 그리고 그 흔들림은 때로는 말보다 더 큰 위로가 되기도 한다. 나는 오래전 비 오는 날을 두려워했던 적이 있었다. 그건 어떤 기억 때문이었다. 헤어짐이 있었고 이별의 말을 들었던 장소에도 늘 비가 내리고 있었다. 그래서 한동안 비를 싫어했었다. 우산조차 들고 나가기 싫었고 그 소리가 가슴을 쿡쿡 찌르는 것만 같았다. 하지만 시간이 흘러 나는 다시 비를 좋아하게 되었다. 그건 누군가가 내게 해준 말 덕분이었다. 비는 나쁜 게 아니에요. 감정을 씻어주는 거예요. 그 말이 왠지 모르게 마음에 남았고 이후부터 나는 비를 피하기보단 그 속에 서 있는 연습을 하기 시작했다. 비 오는 날 나는 자주 산책을 한다. 우산을 쓰고 조용한 동네 골목을 따라 걷는다. 누군가의 창문 안 불빛, 흙냄새 섞인 공기, 땅에 부딪히는 물의 파편. 그 모든 것이 나를 천천히 어루만진다. 우산 끝에 맺히는 빗방울을 볼 때마다 나는 마치 나 자신을 보는 것 같다. 버티고 참고 속으로 감추고 있던 모든 감정들. 그 무게를 끝내 견디지 못하고 흘러내릴 수밖에 없는 어느 순간에 나. 하지만 그것은 부끄러운 일이 아니다. 흘러내린다는 건 살아있다는 증거고 무너졌다는 건 다시 일어날 수 있다는 말이기도 하다. 나는 여전히 우산을 쓴다. 비가 오는 날이면 더 자주 밖에 나간다. 누군가와의 약속이 없어도 그냥 걷고 싶을 때가 많다. 그리고 여전히 우산 끝에 맺힌 빗방울을 바라본다. 그것은 내게 말을 건다. 지금 괜찮지 않아도 괜찮아. 언제든 흘러도 돼. 다시 채워지면 되는 거야. 우산을 접고 집에 돌아와 젖은 우산을 현관 한쪽에 세워놓는다. 그 위에서 또 한 방울의 물이 떨어진다. 그리고 나는 안다. 내일이 되면 그 물방울은 마를 것이고 내 마음도 조금은 가벼워질 것이라는 것을. 그래서 나는 오늘도 그 작은 물방울 하나를 기억한다. 우산 끝에 맺혀 있던 나의 감정, 떨어졌기에 비로소 다시 걸을 수 있었던 나의 발걸음. 계절은 늘 앞서갑니다. 우리가 붙잡으려 할수록 더 빠르게 스쳐가죠. 푸르름도 마찬가지입니다. 금세 익어버리고 어느새 짙어집니다. 그래서 오늘 나는 조용히 멈춰서서 이 계절의 당신을 놓아봅니다. 당신이 남긴 말들, 쓰다 지운 마음들. 그 모든 것들이 초록 잎처럼 빛나고 있다는 걸 알기에. 새벽이 전하는 이 고요한 위로 속에서 당신도 조금은 가벼워지길 바랍니다. 새벽 당신의 글, 다음 새벽에도 당신의 이야기를 기다리겠습니다.